రోజు మనం ఫుడ్ ఛాలెంజ్ చేస్తున్నాం కుమాచెరువు దగ్గర. ఇక్కడ ఒక బ్రో ఉన్నాడు. బ్రో తెలుగు మనీ అంటే ఫాలో అవుతున్నా, చూపి బ్రో ఒకసారి. ఫుడ్ ఛాలెంజ్ చేస్తావా బ్రో? 2 bites లో కంప్లీట్ చేయాలి, 100 rupees ఇస్తాం. ఓ నీలో ఈ యాంగిల్ కూడా ఉందేంట్రా? ఓకే బ్రో, 100 అయితే తీసుకోండి. మీ తరఫున ఒక 20 మెంబర్స్ అయితే ఫాలో చేపియండి తెలుగు మనీ హ్యాండ్ పేజీని. చాలా ఉన్నాయి, ఇంకా దాచాం కుప్పలు కుప్పలుగా.